各位亲爱的兄姐，咱的人生拄着真侪苦难，特别是这个疫情，特别是这个乌俄战争了真侪苦难。有时咱的心灵会沮丧，有时咱有真侪烦恼，有时咱有真侪苦难，这些拢咧牵绊咱。总是唔通袂记，有一个人来要坐伫咱的边仔，要甲咱讲话，迄个人就咱的主耶稣基督，要互咱快乐力量去超越你家己。When I am wrong, I know my soul so weary. When trouble comes and my heart on the beat, then I am free and wait here in a silent